觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。照臺南市客委會个調查，臺南大約有13萬个客人，佢兜分別在無共樣个時期來到臺南，其中在白河地區，按算就有六七成係客人。搭往舊曆2月伯公生，臺南市客委會就舉辦了一場伯公文化小旅行，帶等民眾去參加同伯公做生日个儀式，探訪白河客底庄頭，共下來認識這搭仔个客家故事。記者林秋玲、蔡義聰還過江長明帶𠊎去了解。湖上之樂園客家擺壽樂團精彩个表演，帶動現場鬧熱氣氛。恭祝臺南市白河區客庄內福里府天官監察院福德正神聖誕千秋。伯公係摎鄉親生活項最親个地方神明，慶祝伯公生个祈福行程，鄉親也熱情參加。二上香，拜！祈求保佑臺南市時運昌隆，客語推廣大順利。臺南市客委會哈，連著3年在土城區辦了我們的跟伯公有關的祭祀的祭典，今年第一次來到白河，那也用這種小旅行的方式邀請大家來認識客家，很特殊的客家的文化。用傳統三賢禮个科技來敬伯公，壽桃、果子、甜粄圓，還準備了盤花這兜，歸組豐沛个供品，全係信眾个心意。我們的庭院裡會種很多花，各種各式樣的花。那只要是要有祭祀的時間，就會在庭院裡採花，自己插，哦，插成一盤一盤的，這個叫做盤花。驚講一隻工一隻無的，我若出去做5個月，所以兩隻攏工的袂使攏做。哦，我們的主神驚𪜶會出去約會，無欲轉來啦，無欲轉來顧廟啦，所以兩隻公的不會去約會啦。可是現在不一定哦，欸，現在不一定哦。這位係白河區客庄內个福里府，歷史當久，內內外外都有故事。那你在風調雨順會看到四個門神拿不同的法器。第一個風，他會拿什麼？劍。對，很威風。調，拿什麼武器？琵琶。福是這個伯公仔的名，福德之神，伯公仔福，禮是禮物千歲，啊，會向這個代表就是啊，這個福里府啊，它由來就是按呢。應用用个廟坪項辦桌師傅也當無閒直掣，這點科技樂校个師傅鄉賢，愛參加个人，共下來分享伯公个福氣。順官主教啊，炒大腸，過按呢番豆排骨、肉圓湯，欸，炒粄仔，吼，炒鴨卵仔，有人有伯公愛請人客，大家食平安就會等食，啊就會辦桌按呢。啊，食个伯公瓠也係蓋傳統个，所有个菜就客家菜，客家菜蓋在地吼，冬瓜封啦、高麗菜封啦、炒豬腸啦，也係用𠊎等還細食啊到大个吼，啊也請大家食。𠊎等在地方上講也愛做除夕啦，吼，除夕，吼，啊就大家一年底背吼，受到這伯公个保佑，𠊎等該慶祝生日。大部分人个印象當中，講到臺南，並毋會想到客家。客家照臺南市客委會个統計，這位个客人大概佔了7%，有13萬儕恁多。毋過因為這位个客人分散在各地，大家常透會話到臺南無客人。臺南市客委會今年就打幫舉辦伯公文化小旅行活動，帶領民眾去到白河客底庄个，探索臺南个客家文化。那你之前對客家有什麼樣子的認識嗎？就是一些美食吧。對對對。那你知道臺南有客家人嗎？在今天之前？欸，我其實不知道有欸，對啊，對啊，對啊，哎呀。 然後今天來就知道，哦，原來台南也有客家人。 對對對，對，而且也蠻多的哦。 欸，以前真的不知道。欸，我以為白河是閩南人，今天才知道，哇，早期原來都是客家人，然後就被閩南人同化了。 係想到蓮子个人，啊，次第白河產，出產蓮子个人，其他攏毋知。 結果今晡日來了解到恁多白河个客家故事。 對，對呀，哈。 𠊎等會透過像恁仔有旅行、有美食，吼，帶大家來認識。啊，再來就講，𠊎等蓋想愛知个一點係麼个呢？本來係客人呢，啊，佢係麼个原因，漸漸仔毋曉得講客。啊，這个300年个過程係仰仔變化个？這其實吼，蓋值得𠊎等再去研究、再去探討。 台南个白河人講係蓮花之鄉，見到熱天个時節，總係吸引當多个人來到白河遊尞。毋過，還得有人知，其實白河這片也有當多个客人，尤其對這位个海豐屋、詔安屋，還過客庄內這幾個老地名，就知得白河摎客家个關係。 九成以上是客家人，欸，而且大部分都姓張啊，這邊很多都是姓張為主。那就算現在已經是時代的變遷，然後很多外圍的人都搬進來了，還是有六七成客家人。 這位係白河个客庄內，係一個客家个祖屋，居民單單都已經毋曉講客咧。 非常感慚愧啦，哦，因為我本身是客家底，但是這個客家話我聽不懂，也不會講，哦，因為我們所有的這個村落裡面的人都不會講客家話了，已經被同化掉了，哦，那因為小時候會覺得到奇怪，我們為什麼我們的名稱叫客莊內？哦，要加一個客，哦，後來我才去請教很多的長輩，說為什麼我們拜拜的風俗跟隔壁，這個隔壁鄉鎮的風俗不一樣，哦，他們才跟我講說，好像我們，他也是說好像，哦，我們是客家，啊，客家底的一個村落，哦。 來到客庄內已經聽毋到客話，毋過因為深鑽个客家認同，庄本人希望做得摎語言斷層个部分補到轉來。 都聽不懂客家話，也不會講的，所以我剛剛跟我們的主委報告，也請求他，說是不是可以來這邊開課啊？哦，把那個客語能夠一直傳下去了，哦，然後他也答應我說，好，有找機會要來我們這個廟，就是這個地方可以，假設對客語有關，有興趣的人啊，來這邊開課，來這邊上課。 佢等自家吼，會有意識到講，欸，𠊎係客家个身份。再來，像𠊎等帶人來認識了解，佢等自家提出講，欸，請客委會來這來開班，開客話教學个班做得無？所以這攏係互相，所謂互相就講，外背个人認識客家，裡背客家个人吼，恁多代毋識來講客个，佢等願意來學客。 白河地區的客家人，他們大致上我們把它區分成原客、北客跟間接客。那原客指的是在清代的時候，客家族群的祖先從中國大陸渡過黑水溝，來到台灣這塊土地上開墾生活。那這一批客家人原客，現在在白河地區，都不會講客家話了。左大右小，所以雞單數都是單邊，都是這邊。所以大房、二房、啊三房，欸，三房、四房。 這位个客人已經遠行咧，在街路項也聽毋到客話，愛去哪位尋客人呢？囥在巷弄裡肚个公廳，分大家線索。執行客家文化發展示範計畫个中門國小校長簡新全講，上早在地个店門口文教協會就有做過調查，過加恁多年來客委會个資料，在這兜文獻摎基礎項，佢兜再過去做後續个研究調查。 因為了解，所以才發現，哦，原來我們學校附近其實有很多客家聚落跟元素。以前可能會很排斥說，你跟他講說他是客家人，他可能說不是，不是，我不是，打死都不承認。可現在是不一樣了，有這樣的思維的改變之後，有時候你去跟他談，他會學會把他以前記憶中的一些記憶跟你講說，或許我是客家人。 來到白河區个草嶺，老屋頭前還保留了兩座早期个谷倉，屋主宋清白講，這至少有80年恁久咧。 這上濟會使囥偌濟日啊？ 哦，幾萬斤个哦。該有啊，這年个交底啊。曝較早，愛曝較早。較早這擺用乾燥嘛，較早攏愛用曝个啊。 你家裡如果這個高甜粉越多，表示你家越有錢。所以以前人家要嫁女兒，都會偷偷地跑去他家看一下，他們的高甜粉到底有多少。 阿公以前是客人。 嘿啊，人講啊，有人啊，𪜶也有講啊，我也講。彼阿祖𪜶啊，人阿祖𪜶也有講落來。 阿祖閣有講，講咱是客人。 嘿。 圓嘟嘟个谷倉特別吸引注意，老屋脣頭還留等一口水井。 你看，有水分个無？ 你講熱天个時陣到遮？ 嘿啊，水來到遮有養个有啊。 這位滿哪个都當有農村个感覺，就在老屋頭前無幾遠个所在，這棟已經放棄在該閒个菸樓，講等上早白河个產業故事。 這是囥粉哦。 對啦，這一格一格，啊，用彼按呢囥的啊，蓋無閒的。也欲去挽粉，也欲閣過粉，過粉去你熨被。 全台南縣只有哪裡有種菸草？只有白河。哦，27年的這樣，只有白河有菸草。我們在底下燒，它那個煙跟熱氣會沿著那個管子跑嘛，啊，然後就是靠那個管子所散發出來的熱氣去蒸它，哦，把那個水汽，哦，蒸發掉。 好，那這些菸樓，我們所發現的大部分都是跟客家人有相關，只有幾座菸樓，可能不確定，或者是確定不是客家人，因為有些非客籍的人士，他看到，旁邊的客家人種菸葉，好像，收入還不錯呢，所以他就跟著學。 建高長講，這擺調查發現到，白河地區至少有20座个菸樓，在地尾放个菸仔摘起來過後，就當菸樓遺跡，做得見證該段光景當好个年代。 做過菸葉的這些長者可能會凋零，那這些菸樓也有可能因為時代的變遷會被鏟平。那可能如果說沒辦法有這麼多經費可以把這些菸樓都保存下來，我們至少可以去做所謂的影像記錄或文字記錄。 原先个寄居个客家，無忒就係無忒咧，這下煞猛盡命鼓氣愛尋轉這段歷史。 那我也不能說一直說你是客家人啊，那我提供你一些事證，那到底你要不要去認證說你是客家人，可能是在於自己啊。那我們這幾年推動下來，我們真的有發現改變很多。 保存各人無相同，因為各人無相同，𠊎等會認識摎𠊎等無共樣个人，摎佢个語言，摎佢个文化，𠊎等正知啊講，哦，原來你係恁呢想，𠊎係恁呢想，正會尊重。這个差異性吼，差異性係一個寶啊，吼，有差正係寶，係無差，大家攏共樣个時節，人毋使生存下來个。 2024年，臺南建城400年，各个族群在這个文化古都交流融合，也呈現各自个樣仔摎特色。客人在臺南生根一代幾百年，在臺南个發展項，客家文化還較係重要个一部分。補齊這兜拼圖，歷史正會完整。